bà pu chả nhìn nó đặt thơ đôi pu cháu ảnh đôi khăm cháu ảnh cái bài xả ca mùi ảnh nhá anh mau đi chết bóc và chia pu rót mấy cha này anh đi bà mình bỏ sai bà ôn chia pu rót ai chả lắm thầm mến đấy trái bà ôn cái nắp chia chun môi chấm nút đại tập chun thí bà ôn vô tập thiện chun thí thì dễ miên hết miên thọ bà ấp miên hết miên thọ bà ôn chui khăm ăn hãy bà ôn nhận thấy chun thí thì dễ khâu hai mình chân tê chun mà ôn mà nát thì dễ trâu quan trâu chứ cho mọi người khi nhóm các bạn khi nhóm quá linh ảo ខ្ញុំលើកទឹកចិត្តបងប្អូនមកពិចារណាឲ្យបងប្អូនរកពាក្យមួយដែលថាហ៊ុនម៉ាណែតនិយាយនឹងគឺត្រឹមត្រូវត្រូវហើយខ្ញុំមានផុតថាអាមេរិកគឺមិនទទួលស្គាល់ការបោះឆ្នោតអាណត្តិទី7នេះទេអាមេរិកចេញសេចក្តីថ្លែងការណ៍រឿងអីចុះបញ្ចប់អាម៉ាណែតគាត់អាមេរិកមកជួបបែរជាវាប្រកាសថាអាមេរិកទទួលស្គាល់វាជានយោបាយរដ្ឋត្រីសាត់បាទបើអាមេរិកចេញសេចក្តីថ្លែងការណ៍ជាលាយលក្ខណ៍អក្សរថាមិនទទួលស្គាល់ការបោះឆ្នោតនឹងឥឡូវវាមកពូតប្រជាពលរដ្ឋថាវាទទួលស្គាល់វាថានយោបាយរដ្ឋត្រីសាត់បាទគេមិនឯងទទួលហើយស្របច្បាប់ទេអាម៉ាណែតគេមកប្រាប់ឲ្យឯងដោះលែងសេនទ្រីកញ្ញាសេនទ្រីគេមកប្រាប់ឲ្យឯងអនុវត្តទៅតាមកិច្ចព្រមព្រៀងសន្ធិសញ្ញាទីក្រុងប៉ារីសថ្ងៃ23ដុល្លារឆ្នាំ1991ប្រជាធិបតេយ្យសេរីពហុបកបូរណភាពដែនដីអធិបតេយ្យភាពបើឯងធ្វើបានគេសហការជាមួយឯងតែបើឯងធ្វើមិនបានឯងដូចខ្មោចអោឯងចឹងឥឡូវសុំស្ដាប់ទៀតខ្ញុំសុំបញ្ជាក់ចឹងចាំបងប្អូនខ្មែរយើងនៅអាមេរិកតែក្រុមទៅបាតកម្មឲ្យ UN មិនទទួលស្គាល់ហ៊ុនម៉ាណែតឬមួយក៏យុទ្ធនាការអាមេរិកមិនឲ្យវីសាសុំសួរតអ្នករៀបចំវិញទៅចុះបើ UN ហៅហ៊ុនម៉ាណែតទៅដាក់មកឲ្យហើយយើងទៅឲ្យ UN ដូរមិនកើតចុះបើតំណាងសភាអាមេរិកអាឈួតឯងគ្នាណាទៅបាតកម្មឲ្យ UN ដេញឯងចេញពីឆាក UN ណាគេគោលបំណងបាតកម្មឲ្យ UN សង្គមអន្តរជាតិទាំងអស់ដែលចូលមក UN ប្រជុំនៅអង្គការសហជីវិតនឹងដឹងកញ្ចៅថោករបស់ពូចាឯងណាកញ្ចៅថោករបស់ពូចាឯងថាពូចាឯងនេះបានអំណាចដោយសារប្លន់ដោយសារទុច្ចរិតទេហើយកុំមកនិយាយអានេះនិយាយអាក្រក់ជាងខ្មោចអូវាទៅទៀតណាហើយកាន់តែថោកទៅថោកទៅពូចាឯងថោក7សណ្ដានអញ្ចឹងឯងអាក្បត់ជាង7សណ្ដានហឹមអាក្បត់ជាង7សណ្ដានពូចាឯងថោកអញ្ចឹងឯងអាម៉ណែតអាក្បត់ជាង7សណ្ដានយីអានេះឥឡូវខ្ញុំចូលទៅប្រធានបទតេតិនទៅបាតកម្មវិញព្រោះវានិយាយភ្ជាប់ជាមួយបាតកម្មខ្ញុំចូលទៅប្រធានបទទី2គឺបាតកម្មបាតកម្មនៅទីក្រុងញូវយ៉កថ្ងៃ22ខែកក្កដាកញ្ញាពលរដ្ឋខ្មែរចូលរួមបាតកម្មប្រឆាំងផ្ដាច់ការបន្តនៅសហរដ្ឋយើងទាំងអស់គ្នាដែលជាប្រជាពលរដ្ឋខ្មែរនិងសម្លាញ់ប្រជាតៃនៅអានេះសម្បត្តិគឺយើងលះបង់ទាំងថវិកាទាំងពេលវេលាដើម្បីចូលរួមធ្វើបាតកម្មប្រឆាំងនិងការបន្តពូជផ្ដាច់ការនៅកម្ពុជាអានេះខ្ញុំឲ្យមើលនៅក្នុង slide បាទអានេះ slide សំទុះខ្ញុំសំបត្តិអានេះសិនអូខេនៅក្នុង poster នេះយើងបានសរសេរច្បាស់ណាស់គឺយើងមិនអនុញ្ញាតឲ្យហ៊ុនម៉ាណែតជាណាតំណាងរបស់កម្ពុជាស្របច្បាប់ទេនៅក្នុងភាសាអង់គ្លេសដែលយើងសរសេរថាម៉េច Nation must not recognize Hun Manet as Cambodia's legitimate representative គឺយើងមិនអនុញ្ញាតសូមឲ្យ UN មិនអនុញ្ញាតឲ្យ Hun Manet ក្លាយទៅជាតំណាងដែលស្របច្បាប់របស់កម្ពុជាទេយើងមិនមែនឲ្យអន្តរជាតិនឹងដាច់ឲ្យចេញពីសាលប្រជុំទេអានេះគឺជាការប្រាប់ទៅអង្គការ UN ប្រាប់ទៅគ្រប់ nation ប្រាប់ទៅគ្រប់ជាតិសាសន៍ទាំងអស់នៅលើពិភពលោកដែលចូលរួមប្រជុំនៅក្នុងអង្គការសហជាតិអ្វីដែលយើងធ្វើហើយទៅបកស្រាយថាយើងនឹងចង់ឲ្យចង់ដឹងឲ្យចេញយ៉ាងម៉េចហើយទៅបកស្រាយហ្នឹងឯងគេប្រភូតកម្មករដែលចូលរួមស្ដាប់ឯងហ្នឹងហើយក៏ដូចអូឯងម៉េចអានេះសាហាវជាអូវាទៀតហើយគិតកម្មករទាំងអស់ហ្នឹងអត់មានខួរក្បាលដូចឯងម៉េចហើយកុំភ្លេចកម្មករទាំងអស់ហ្នឹងគេឈឺចាប់នឹងពូចឯងណាកម្មករទាំងអស់ដែលចូលរួមស្ដាប់ឯងហ្នឹងប៉ុន្តែគ្នាអត់ជំរឿនចឹងនៅក្នុងបាតកម្មថ្ងៃទី22នេះបងប្អូនជុំជាតិគោលបំណងរបស់យើងគឺទៅប្រកោប្រកាសប្រាប់អន្តរជាតិជាតិគ្រប់ជាតិសាសន៍ដែលចូលរួមប្រជុំនៅ UN ហ្នឹងឲ្យគាត់បានដឹងថាអាហ៊ុនម៉ាណែតនេះវាបានធ្វើនយោបាយរដ្ឋមន្ត្រីដោយសារឡើងតាមជាខោទេ
คือจีอาคำเสาวีอดมีนสมัติเพียบไอ้เด้วีเรียนนอนบนดึกก็เรียนตามจึงเขาได้อันนี้บัสันจีบัสันจีนะเอาเวียตะวันกิดดังจับตั้งปิดเมงเวียนเอาเมงโดยขยมไปเนี่ยแบบเรียบเทียบครูซาเวียนโดยขยมไปเนี่ยบ่เอาเวียตะวันกิดตามสุดลักกิดตามจับให้เวียรู้เนื้อจีมวยโอนโอนเชิญให้มาได้จีใส่หนึ่งไม้โดยขยมไปเนี่ยอันนี้ผมให้จีดาวหัดเก่าเงียนซาทนายหลักเอามุกสปูไว้ตามมืออ่านไหนดิวิคมีนอกแก่บ้านเตอร์เรียนไอ้จีบบันดับบ้านไอ้ส้มใบแต่เอาเวียเอาเวียเรียนตอนบันดับมาเรียนบ้านปะเนี่ยบัดภายในบันดับโยธีนอมได้บุญใช่ไหมเตอร์เรียนบ้านบันดับนอมองเล่ก็เวียอัดโยเตอร์อันดับวัดเขาเนี่ยเวียอันดับวัดแต่ตุ้ดได้ตุ้ดได้ขมเอาเวียนึงอันนี้คือสเพียบเวียบอกเวียนะคือสเพียบเวียกรอบบอกโอนจิตรบ้านมนุษย์สเพียบเวียหล่อนะคือมันเงี้ยจะตัวบ้านเนื้อเรื่องอักขระจังเต้คือมันเงี้ยจะตัวบ้านเรื่องอักขระเต้คือเวียนี่เยี่ยเงี้ยคือเวียผมพลาดถึงสักจังบ๊อบโอนแต่นวมคิดแต่ปาตกรรมยังไงไปปีนี้คือจะเรื่องสำคัญไงมาไปปีนี้คือเยอะเต้คือจะเรื่องสำคัญมาพอดเนื้อขนมประวัติศาสตร์ประวัติเยอะเนี่ยต่อสู้ไปจิตใจเนี่ยสลังจิตมิตรภูมิประวัติเยอะยังจับน้ำต่อสู้โดยไซพรับยูเอ็นนึกเพี้ยอะยูไนเต็ดเนชั่น must not recognize ฮุนมันเอ็ดเอสเคมบอร์เดียสเลกจิตเมทิวรีเพรสเซนทิวคือยังตั้งแต่ไซนึกเพี้ยนึงยังตั้งไซเพี้ยนึงปรับยูเอ็นมีอะไรท่ายังปรับยูเอ็นนึงองค์การสหประชาชาติยังมันต้องการเอาหุ่นมันแอดยังมันจะตัวสกอลหุ่นมันแอดเจี๊ยเน็ตดำนางระบบประเทศกัมพูชาเราสอบฉบับนุ่นเต้คือยังจ้องเปลี่ยวเดียวตัวองค์การสหประชาชาติจังมาบอลชงจิตยังมันไม่เอาเปลี่ยวเดียวเอาอยู่อันดังหุ่นมันแอดเจงปีกลายเป็นโจมีหุ่นมันแอดไอ้ยังยิ่งบังพลังไปยังนี่ยิ่งเราขนมปนาบอยยังจะ no human rightยังไงนักขนมกัมพูชีคืออัตมิสนุ no democracy อัตมิ่นประชาธิปไตยเยอะแต่ใส่ปราบยูอันจังนอกนี้แต่ปราบจัง fake election เยอะแต่ปราบยูอันจังการประชันเอาคือคลายคลายเยอะนักจับประดามเทวรินีนักไงสักแค่ตุลาแค่กันยังสมโตแค่กันยังทั้งไงตีมาไปปีชนะปีปอนด์มาไปใบยื่นมันจับพัดเดิมนู้เมาดอกปรึกระหดดอกหมอกใบคือยื่นนั่นเพื่อมุกยูเอ็นนั่นแต่มาบอกโอนเนี่ยชนะหายจิตอ๋อสมโจรูปอบานจันยื่นนั่นโจรวมนู้กันไหลมุกยูเอ็นคือยูเอ็นพลาซ่าไซส์ประมุ่ยทีเอ็กสตรีทเอสทีบอกโอนใบนู้ปัดดานั่นเต๋อเคยไงตอนนั้นยื่นตอนนั้นจูบแต่นั่งร้อยhai nen first គឺ first avenue first ave នៅទីក្រុង new york ហើយនៅក្នុងកូដគឺ ny លេខ117លេខ100ហើយយើងសរសេរ17ទៀតមានន័យថា1017បងប្អូនទាំងអស់គ្នាអាចចាក់ទៅតាលោករីគីដែលមានលេខទូរស័ព្ទปีส่งประมูลประมัยจากปีดอกแปรงหาสัตว์มาบอกน้องนี้อาจจะต้องตื่นโลกองค์ที่ประมูลจากประมัยเก้าประมูลหกประมุ่ยเอาสมโตเก้าประมูลหกประมุ่ยประมูลหกประมูลมาบอกน้องนี้อาจจะต้องเรียกชื่อว่าตุ้งหยับตุ้งหยับเลขปมเปิลส่งไปเก้าประมูลหกประมุ่ยปมบุญพักปมบุญบ๊อบอุ่นเตะตรงเลยจูสักแต่ขยมอ่านเอาบ๊อบอุ่นจังโจร่วมบ๊อบอุ่นไอ้ตัวโจร่วมแต่ก็คนนี้ขนมออกแก่ดอลอ้อกับร้อมีนี่บ๊อบอุ่นยืนกับบ๊องเปย์ไปเลยนี่สำคัญเหมือนเต็มสำหรับจิตมิตรภูมิบ่อยยืนสมเชื่อบ๊อบอุ่นโจร่วมจิตออกนี้เลยบ๊องเปย์ไปเลยนำไปโจร่วมจึงเอาไว้ได้หุ่นมาไหนมาเบาไปเยี่ยมประวัตินี่เกี่ยจีเรื่องมวยได้พูดกับเขาอะไรนี่พวกคณะปะปะจีจุนเกี่ยปะโมลคณีคณีมาปาตกรรมมาทางใด
นมุกยูอันนั่งใบใจจีบล็อกตาเกอเอาเงช่วยง่ายไปขี้เนี่ยนี่นับล็อกปาตะกำบางคนมันได้ตาเกอจะจูนมนุษย์ตามระยะมนุษย์ประเภทที่มุ้ยคือพวกมนตรีระบบฮุนเซนได้จีนเนี่ยแบบพฤติจะรัฐไทยมีลุยวอลเลียนคือเว็บแบบพร้อมเอาจริงสปอร์ตยูนฮอเมาสารอันเล็กดำใบโจรวงปาตะกำเอามีมนุษย์จันทร์พวกมนตรีขนาดจีจุนมนุษย์ตีมุ้ยแต่โจรวงมันแม่นในสารอันเล็กจริงคือเว็บบอกคอมไอ้พวกมันใจอ่อนนั้นมาโจรวมมาโจรวมติงสปอตยุนฮอคลุนไอ้ใจเวคลุนไอ้จะอ่อมาโจรวมปาตะกำกวางเต้าคนไหนดับใบพูดอันตรายเช็ดนึกเอาการสารชีวิตทาวิ้งบ้านนะทางคนไหนได้จีนอยู่รังไรมิ้นเนี่ยกวางเต้าไหนมนุษย์ประเภทที่ปีได้เว็บบอกคอมคือนิสักอาหารรูปก่อได้เตือนบ้านปฏิเนื้อขนมสกุลมรดพอดอลอาหารรูปกอไอ้เมาส์ไฮเวียบ้านบอกคอมเอาดิสักอาหารรูปกอแต่ก่อนนั้นมาโจรูปปฏิกรรมกวนโตรวิตายพวกดิสักอาหารรูปกอแต่ก่อนนู้นเต่าแต่โจรวมเนี่ยน้าอาวัตมิ้นคือเวียนึ่งลุกอาหารรูปกอนู้นเจ้าจังดิสักอาหารรูปกอแต่ก่อนนู้นคือเต่าแต่โจรวมจีมวยเบียดประเภทที่ใบแต่โจรวมแต่ปฏิกรรมกวนโตรวิตคือเนี่ยจุ่มนุ่นเนี่ยจำนวนได้จบแปะปอนต์ตึงหนึ่งปฏิกรรมปุจิเตื้อแต่โจรวมปฏิกรรมควอนโตรหุ่นมันไอตะอ้อนนุยกบางเนี่ยน่าอาวัตตมีมันเนี่ยเวียนดังเทวตุกบกนิ่งนอนจำนวนระบบบอบโอนปัจจัยปุรัตได้เมียนจำนวนจบหนึ่งกรรมปุจิหนึ่งมนุษย์ประเภทที่ใบมนุษย์ประเภทที่บุญได้เตื้อแต่โจรวมมนุษย์ประเภทที่บุญได้เตื้อแต่โจรวมคือวิธีรัชนาสปอนกันหนักปัจจุบันนึกขนมปฏิสไลต์ก่อนหนึ่งคือตั้งแต่โจรวมรัชนาสปอนก่อนหนึ่งรัชนาสปอนต่อวิธีบอกคำเอาโจรวมให้คือวิธีตั้งแต่นะเอาเชี่ยสำนักเอาเชี่ยสำนักวิเอาเชี่ยกันจับไอ้มวยแต่เธอไอ้มวยจีลุยจีไอ้นู้วิ่งเอาลุยไปกัมพูชีมาเถื่อนในโยบายจีไอ้จังจังพวกรัชนาสปอร์ตนักปราชญ์จุนตะออกเถื่อนนั้นคือดับใบปะยาวมันแม่ดับใบชี้เต้คือดับใบปะยาวดับใบสำแนงดับใบเลียบสการันยุ่งระบบล้วนสกัดเอาจิตงอกงอกเต้าเอาแต่อันบังแต่ซาพวกรัชนาสปอร์ตกับนักปราชญ์จุนในนู้บอร์ดที่ทำออกนั้นคือมันนู้ออกนั้นทะเลาะแต่เถื่อนกาโอเคจังเต้ากับถ้าจังบานลุยสู้จังอัตมาในยุ่งสกัดเอาจิตงอกพวกนั้นแต่เถื่อนกาแบบร้ายนักปราชญ์จุนปนในนู้ครั้งนู้ก่อนเมียนพวกนักปราชญ์จุนไอ้ลอยรถจังปีวิ่งลอยรถจังปีซ้อนแต่เพียบใดพวกอาคณะปราชญ์จุนใดวิ่งลอยรถจังปีซ้อนแต่เพียบมาเล็กตกในอเมริกนี่คือเนื้อตายบรรทออจังสกรรมเพียบเธอขลุ่นเชี่ยคณะปราชญ์จุนดอกได้พวกนี้พวกอาวิ่งลอยรถเจ้าซ้อนแต่เพียบนี่คือเวียมันไอ้กัดพลัดดอกจำนองจังปีคณะปราชญ์จุนบานเต้แต่สายบางคนจุดจีบโดยทราบบ่เส้นเชี่ยเวียบปากกาทำเวียจังปีคณะปัจจุบันนะพวกอาวิชลุยรถเจ้าสันเพียบคณะปัจจุบันเวียนหนึ่งดังเมารถอเมริกาลุยได้เวียเมาโยมาอเมริกันคือสัตว์แต่ลุยตัวชนะจังถึงหัวจังหายเวียชื่อจักหนึ่งคณะปัจจุบันจังนากระน้อยก็พวกอาวิชลุยรถจังปีสันเพียบนี่เนื้อตายบังร้ายคณะปัจจุบันนะคือจังอรุณแต่สายจวบเงียงจวบเงียงคณะปัจจุบันมนุษย์ประเภทที่ปรังได้โจรวบปัจจุบันเด็ดไงดูคือมนุษย์จ้าจุเรียนโจลนิวัตคือรีทายเออร์ก็อัดการเงินเถื่อนเนี่ยคลาสเนอร์กันต่างเนี่ยคลาสเนอร์นิวซีแลนด์เนี่ยคลาสเนอร์ออสเตรเลียจังไรชีวิตจงกรอยดอกบกอดเนี่ยคลาสกอดมันเป็นจักรนะปัจจุบันเด้ปนตายโดยสากอดเป็นจักรตัวนึงเพียบอัตมาในยุคบกอดจราจรกอดจังดาวเล่งสารดิจจังไรกันนะปัจจุบันตัวจูลกอดเมาจังทลายหกจบจังทลายโอเทลจังทลายจีฮยุนฮอจังกวดกับเมาเลี้ยงสารระดิษฐ์ตามระยะการโจรวมปฏิกรรมมนุษย์ประเภทได้โจรวมปฏิกรรมควบคุมคนมันนั้นยังไงด้วยบางยื่นสังขารมาปริทิพย์หนึ่งเนี่ยได้ประชังพวกคณะปัจจุบันเนี่ยประชังคนมันนั้นยื่นคือจิ้มมนุษย์ปฏิบัติจิ้มเมตต์นักปฏิบัติมนุษย์ได้โจรวมปฏิกรรมทั้งไงตีมาภายปีใครกันยานี้จับปีเมาหลับปลึกดอมเอาไปหรือเสียนี้นายนุยโยนี่คือสุดแต่มนุษย์ได้เมียนชันแกะชนะหาจิตเป็นประกอบ
คือยตดอยกาเปลิกันเปลิกันเปไปเลยเปลิกันลอยกะเปลิกันสัสรชิมสรมูลฐานไอ้บัตรขยมในยีจับยืนตื้อดาวกาเปลิกันขยมมาตีหอขยมประปุ่นขยมนึ่งกรุ๊ปไทยบัตรตาเป็ดนึ่งไงติดดอกไงติดตะปูนก้นติดใบบอกขยมคนตายขยมนึ่งตื้อปราเปตปาตกรรมนึ่งไงติดมาไปปีตปาตกรรมแบบนั้นส่งไปแต่ประปุ่นตรีกรุ๊ปไทยตามฉบับเป็ดคือไอเปียติดมุนไงกับน็อตหรือก็กร้อยไงกับน็อตเปียจังขยมตื้อนึ่งจิกก็กลายก็ชื่อปูชื่อไอเต้าคนตายขยมสกัดฉันในบัตรเป็ดไปเลยและบางเปย์ไปเลยบางเตยแต่โจรวมปาตกรรมตอนขยมหนึ่งยกปะปนขยมตบพญาลูกยีไปเนี่ยได้เชียมันได้หรือเปล่าลูกใส่สกมหายขยมหนึ่งจีลานขยมหนึ่งจีลานตามปัตเตอร์ปีนี้กี่จูลานเตยขยมเตยเตยจะมวยเก๋คือยังจูลานทอมมวยเตยลานกรงมวยเตยพวกจีดอกเมาจีงบางตอนนู้นยกปีขยมเตยดอกเมาจีงก่อนจีปนได้ขยมอัดเต๋จังหวัดที่สมุทรเกษตรได้สายได้สายขยมมีเรื่องมาต้อนพรุ่งบอบโอนได้เตอร์ปีนี้เตอร์กอดจีรานกรองมวยเตอร์เตอร์ดอลนิวยอร์กกอดหนึ่งทเวปัตการจ็อกกอดหนึ่งโจรวมปนปากโจรวมปนปากหายมือไงใส่ลางโจรวมกันมือไงเจ็บหนังกอดหมดก็ปนได้ขยมมีกระตับกระจับไปขยมอัดมีเปรตจังขยมปึงเป๊ะใส่คมบักลานกอดเตอร์หายกรองแต่ปัตการจ็อกเลี้ยมขยมบอกมาตะยุบคือจีรันดอกมังเตอร์ปฏิกรรมจ็อบจีรันดอกดอกมังเชียงมาบนจุดยึดดอกมังเชียงคือตั้งชุบตั้งสระอาโจจิตมาไพ่มังหายจีรันมาเป็นจิตให้ขนมเนี้ยเป็นบักรันหรือจะเป็นยูอย่างนี้คือไปไอ้ไปชมไอ้ไปชมคนตายตัวไปยังไงก็ขยมเล็กมังเรื่องดอกมังไพ่มังขยมอัดคลายเล็กมังไงมาบนจุดยึดขยมอัดคลายเล็กมังไงส่งไปแต่ปะปนขยมครุฑไข่ก็ขยมเต้าไตเต้าไตรู้ขยมทุกการนี่ขยมเล็กบองจะเอาจะหายเรื่องไอ้แต่ขยมอัดเห็นเล็กบองปะนะขยมเล็กบองจะเอาจะหายจังขยมเตยแต่เตยแต่กะเท่าอย่างนั้นเตยอัดบ้านตัวไปขยมไปทั้งไงนี่อัดบ้านสำระส่งไปแต่มุดไม่กระด้อยบัดขยมเจนปีนี้เตยดอกบัดลาดอกเมาเคียนบัดดอลนิวยอร์กดอลนิวยอร์กเตยถือปาตกรรมรถดอลเมาใบรถเสียจับปาตกรรมขยมเจนมาตึงมาไปให้บางลานตั้งยุบตุ่มร้อนหมดแล้วแต่บอกขยมเนินน็อตคือลายหนาไปขยมอัดคลายเนยหอดมันคลายเนยหอดการเนยหอดปะเนี่ยวิ่งมันเสมอหนึ่งกะปัดจีตบอกขยมเตะบอกบนจุดเพี้ยขยมทุลกเปรี้ยกรรมนอนอายุชีวิตขยมไปขยมทุลกเปรี้ยกรรมเปรี้ยเรียกขยมจวบกุ๊บชั่งน้ำตาให้ในคนกุ๊บเวทเนียประชันเปรี้ยกรรมเปรี้ยเรียกบอกขยมเรื่องไอ้ขยมคลายเปรี้ยกรรมระยะเปรี้ยมาเพย์สามสายสับเมาห้าสับเมาหกสับเมาขยมอัดคลายขยมทำแต่เทเวอร์เรื่องนี่สังคมแต่บ๊อบโอ้จุดรวมจิตแต่ก็คนนี้โจรวมแต่ก็คนนี้สังคมบ๊อบโอ้ตอนนี้โจรวมแต่ก็คนนี้ทั้งไงนี่คือจิตทั้งไงสังคมยืนนั่งบังแห่งซายยังกะยืนมันคอนโทรลอู้ขบจิตประเพณีสนานนี่ทียืนมันคอนโทรลนี่ยุรัฐมนตรีในกาจังปีกาปั่นต่อปู้ในกาจังปีกาพลอมกาสำลักจับนักกุ๊กสำลักบรรลัยนี่ทีจำนวนนี้บ๊อบโอ้จำจิตขยมส้มเจิญบักส้มเจิญบางองค์จะรูปจิตต่างอ๋อขี้เนื้อสารอะไรส้มมีตาเล็กบางเปรย์ไปเลยโจรรูปแบบบางจังดำไปอ่อยซาหรือว่าเยิ้งแต่อ๋อขี้เนี้ยบางแต่ดอลองการสักชีวิตอ๋อบางตั้งแต่ประชีพปุรัตขณายตูเตียงปิดภพโลกมันความตรอนิยุรัฐมนตรีบรรทออปูเต้ประชีพปุรัตขณายตูเตียงปิดภพโลกตูเตียงปิดภพโลกมันความตรอระบบราชการในกัมพูชีเต้อันนี้คือจิตจมุ่งหน้าสำคัญในขยมอันเจินดอกบอบโอนจนรวมจิตต่างอ้อส้มเมตตาและบางเปรย์เปลี่ยบันเต็กบันดุ้ยขยมตั้งแต่บอบโอนชราหน้าในขนมสารอะไรนี่คือมันเป็นจัดเตือนหนึ่งระบบคนใส่มันเป็นจัดหนึ่งกาใจอำนาจบันต่อปุ๋ยหายปัจจัยปุรัตเก้าสับเพริ่ยในขนมสารอะไรคือบารมปีปัจจัยปุรัตขมายปฏิกรรมนัดบักหลุดปนตายกรองแต่บอบโอนมู่จมลุ่นกดเหมือนเฮียนและบางเปรย์เปลี่ยแต่ก็ต้องกดเมียนกาบารมกดชื่อจับกดจำช่วยกรรมปุ๋ยปนตายบอบโอนมู่จมลุ่นก็มันเห็นแหละบางเปรย์เลียแต่ปนแต่เลือกนี่สังคมแต่บางโอนแต่บางนี้นั่งเห็นแหละบางเปรย์เลียดอมมีนดอมไรเราบางโอนแต่บางนี้แต่โจรวมดอมใบจิตมีตะพุงยืนนั่งเลือกนี่แต่ดอมจังนึกขนมกาโจรวมปัตกรรมขยมสมบังแห่งซาจิตทำไมดอมบางโอนจะรู้จิตแต่บางนี้คือยืนแต่ปัตกรรมเลือกนี่คือยืนแต่มุกองกาสับจิต
ือยื่นตัวมุกองการสักจิตเนื้อทั้งไงสกใครกันยะทั้งไงตีมาเผยปีชนะปีป้อนมาเผยใบวิลเลียมมาดับประระหดดอลมาใบอย่างนี้ก็ไล่ได้เยอะปาตกรรมคืออาศัยฐานได้เมียนในขนมโพสเตอร์ได้บอกบอกโอนออกนี้อาจจะรอบานกรุ๊ปอะไรในขนมโพสเตอร์ได้บานถือหายคือบอกโอนออกนี้กรอนแต่จดกู้ก่อนบอกโอนออกนี้หนึ่งตัดดอลไหลหน่อย GPI หนึ่งน้อมบอกโอนตัดดอลไหลหน่อยให้สังคมทางบอกโอนไปเชียร์บริษัทขมายจูจามไปทุกโลกนึ่งจำนายไปโจรวมอบานจันก่อก่อบัตรสมอคุณในขนมประเทศบัตรนี้คือขยมสมจับปนักหน่อยสักปีเมาเจียงแต่ในไอปีเมาตลาดทิศขยมสมโจตะปอนมีนจงกร้อยปอนมีนจับใจมาดองแต่ตึนหนึ่งปฏิจจนาลกับปุ้งแต่หยักขังหุ่นสารทะลุไปยี่หายบะเหมือนปังจันตึกปึ้งเนี่ยนะหุ่นสารทะลุยี่บะปังจันตึกปึ้งเนี่ยนะตายแล้วนี่จันดูไรตาหุ่นสารตึกปึ้งเนี่ยนะกรวดแต่รูปเพียบได้จันซีจินปิงเต้าประชุมปริกนู้ไอประเทศแอฟริกาตะวันแอฟริกาตะวันบ้านแม่เงี้ยตะดอชุดจิตจักรคือแม่เงี้ยตะดอมันไปจวนขบวนรถจักรสมัยแต่ซีจินปิงคนไหนก็แอฟริกาตะวันมันเอาเดิมไปอาจจะพูดกรณ์แต่กระทำแบบรุมหดได้ก็พูดแต่ฟริกันโต้มันเอาเงี้ยแต่สมาคมซีจิ้งซีจิ้งดาวต้องโดนโจมตีตุ๊กเมาจังโดนโจมตีขนมตุ๊กเมาจังมันไตรจะบอกไรบอกซีจิ้งเนี่ยมันไตรจะบอกไรซีจิ้งเนี่ยก็เพิ่มปันกิบคือกิบที่มันเอาโจ้ให้กินรุ่นเจ๋งขย่มเมื่อจังดักเนื้อวีดีโอนี้เอาโอนมันเมื่อเด็กกับไปชอบตัวหนึ่งสิจับจังดูดล้มหายคนใส่ออกจุดเลยคนใส่ออกจุดเลยฉะนั้นขย่มยืนยันได้คนมันนั้นคือใจแตกฟื้นตามสมนัยเออรับสารอะไรสารอะไรจะชุบคนมันนั้นมันแม่นเตอร์เอาจะจะชุบคนไหนเด็กคือตัดแยกกับเรื่องคนไหนเด็กคนมันนั้นชุบคนไหนเด็กเราไปกับเอาทางไปทางคือคนอ่อนนึงทางอันเล็กนั่นจะเอาจะจะชุบไอ้ตาเป็ดคืออันเหมือนติดแจ๊กเลี้ยงหุ่นไหนติดแจ๊กเลี้ยงหุ่นไหนฉันนึกขนมรูปเทียบในฉันกับปุ่งใจมีปัญหานี้คือยังไม่เคยหายขนมรูปเทียบนี้ฉันมันไอ้ตุ๊บเสร็จไอ้หายตะบานปิดปุ๊บลูกมันสะกุมมันสะกุมมันสะกุมตัวไปจิตฉันคอมอุดรูเองแถวจ้าลุงไอ้ปากใต้ยานาเราตะปนใต้ปิดปุ๊บโลกสมัยแต่ฟริกกับตะปนบิ๊กได้เจออ่างทาเชียสมบูรณ์มัดนะพวกกรมรุสีจันไอ้นะไอ้นั่นเดียนะก็เกี่ยวเอาดั่งไลซิจิปิ้งได้อะไรขย่มจังดักวิดีโอจำไลนี่เอามือมุ้ยดั่งให้อบอบอุ่นออกนิบานคือยืนมือไปหาจีขย่มดูจีดาวน์โหลดบานได้ตัวบางคนเขียนสมัครอ๋ออันนี้มันแม่เด้ขยมดาวน์โหลดมันมิ้งตัวจิบบ้านบัตรอาจจะอัดตัวมาโอเคเวลาปุ่งแต่ดาวน์โหลดอะไรอัดตัวจบบัตรอะไรเขียนสมปรายเป็นแต่แล้วแต่ตื่นเต้นแต่จังแต่รู้ลงแต่เขียนดักวิดีโอเนี่ยเมื่อแต่ซามันตรวจจับปุ่งจันมันเนี้ยตรวจบ้านกีรุ่นจังปิดทวีหายเอาซีจินปิงหายโจแต่มันได้ไอ้ไงคือกี่อัดเอาหอยมันไตรจวนปูจันเนี่ยบอกปลายจันนั้นโจแต่จมูกยังส่งไปแต่เนี่ยบอกแพร่อัดเอาโจแต่จมูกจิตคือเกี่ยวรุ่นจังบอกให้เนี่ยได้เตอร์บอมราซีจินปิงนั้นมือเตอร์หักดูจิตกายมือขบาลยังมือเคยรุดตามไหมเหมือนแม่ดาวทำนาดิดูยังมือเตอร์คือปุกกรมปุกกุ้งเหมือนนี่ปุกวัดปัดทอจันวัดปัดทอไอ้นึงเนี่ยวิ่งไปใจปนน่ะวิ่งเหมือนสมาร์ทพิบขี้นี้ดูสหรัฐอเมริกดูประเทศพวกเราไปบาบอลจมจิตคือเกอเอาดั่งไล่เหมือนนี่นะคือสมาร์ทพิกเนี่ยส่งไปแต่ขมิ้งจีรานะบาบอลจิบุระขมิ้งจีรานแกจะเอามีนกับไอ้เก่าไอ้ดักขมิ้งก้มน้อยแกจะเอาขมิ้งมีนกับไอ้ดักขมิ้งเก่าไอ้ขมิ้งเอาขมิ้งนั่นกุยเจ้าไอ้เมื่อเคยเตะสิบกับกราบด้วยหนูจ่ายจังกุยขมิ้ง
สมไปแต่ขมิ้งโจลเม็กดันเอาขยำใจขมิ้งโจลเม็กดันเอาขมิ้งโตจะเจ๊งกูยะสารวัตรอเมริกคือดำเราเอาคือดำเราเอาพูดจนนี่ท่านได้ออสเตรียแต่เมียนเก่าไอ้ขมิ้งสำหรับกุยเก่าไอ้ขมิ้งสำหรับกุยบ้าบอลจุดยึดคือเกย์เธอขปัวสำหรับขมิ้งกุยเต้าสมาร์นตกโดนหนูจังกุยจังอะไรคือพิษสมาร์พิษขี้เนื้อครองสารวัตรกิจเพื่อนกิจเพื่อนนั่งทำไมกิจเพื่อนเมียนสะมาทอเปี่ยสะมาทอเหม็นติงโซ่รุดมอดโดยพวกกระมุนไซนี่ออสการ์เปี่ยสะมาทอจีไซพอนั่งอักลาตุนติงโง่สะมาทอสะมาทอไอ้บันสะมาทอไอ้บันสะมาทอไซเบียเปี่ยแต่สะมาทอคือทเวอร์สมาร์พิษเนี่ยปนเวียนแต่ใจจักรนักจิจุนอันนั้นได้ไปเจียปวดไกรกรอเป็นประกอบมันความตรงนักจิจุนเดี๋ยวเอาวิ่งอะไรวิ่งท่าสักมาทอนให้มาเล็กปีสักมาทอนให้ปอบุญจุบจิบกิดเพื่อเอาสมัยพิกนิดก่อนทำไมกิดเพื่อโดนนุชัยมันจุดนุชัยกุยมือเตะสปีดกระบาลของร้านทำไมกิดเอาดักกับไอ้ผู้เอาทำไมกุยมือเตะสปีดกระบาลขังเท้าหลานมาดูนี่นั่นคือผู้จีนท่านมนุชัยกุยเต้าอาชมนายหนึ่งตกจากบ้านเกอเอาผู้จีนท่านบอกอามิดมวยมวยนั้นดำเราเต้าไอ้เถื่อกับไอ้ทำไมแต่งกุยเต้าผู้ไอ้ทำไมอาชมนายมันเลยตกบ้านดูนี่อันนี้แกเอาสักมาทอนอันนี้สารรัฐได้เกิดขึ้นจากน้องไอซ์ลาเรียบินเนี่ยครูลูกครูตักอ่ะตัวใบตระเจยังไงกันเอ้ยเสียเป๊ะสมเลียบเป๊ะรุ่งเงี้ยมาจังปากลานเอาคนเคร่งจอดเตอร์สลาเรียนหายดักไหนดักไหนเตอร์โจ้ขนมสลาเรียนดักไหนกรุ๊ปเขียนอันนั้นเกิดสั่งถอดก็เพราะไหนอะไรขยำด่ารูปเพียบฉันเอาเมื่อมุนนั่งยิ้มปีเสร็จแต่ฉันจ่อหายฉันตะบานอับมุกคุณเถอะยมอดดักมันติดบาดสมจิตดักมือตรงนงปีเลยก็ลองเตยทำไมทำไมดิคือมีนรูปเพียบในเรือไปสมบกกระโดดเจในเรือบันไดตัวตัวมวยจำนวนคือเก็บบ้านเคยรูปเพียบมวยจำนวนระบาดโลกซีจิ้งปิงในขนงกาเจอในจูบในกาไปจุ่มในกันไปจุ่มกับปูในกรงปฏิบริษในขนงตีกรงโจฮาเนสเบกไอทัวไอเมียนกาตุกกาจับรามอย่างคลังที่ไปเซในขนงจำเงาและเปียกปอนจำมวยหนึ่งดำน้ำระบาดโลกซีจิ้งปิงและออมจำมวยหนึ่งเนี่ยในตีกราวระบาดโลกหรือก็สหกันซีจิ้งปิงไผเพยเงี้ยกลายหดสิจิปิงเพยเงี้ยกลายหดเพยโดยยังจำตะมุกติดจำตะกรอยติดแต่เงี้ยตะกรอยตื้อเคยทวีตระบัดเงี้ยมามุกเคยแต่ปรุงปอกระห้องปนใต้อัดมีเหมือนเดิมสิจิปิงเพยลวกไปแล้วกระจอยอันงบดังไงคือเพยลวกไปแล้วไงเงี้ยจองเงี้ยล้างเพยยังเมื่อติดเพียบสิจิปิงเพยคลังลวกไปแล้วไงอาชุดโดยหุ่นสั้นกับทาบานพอหุ่นสั้นเพยแต่ชุดปุ๋ยกุมนี่เนี่ยตาเวียดไล่แต่ไอ้ไงคือวิ่งไปลุกลังชกงอมครูนี่ไงจังบังเนี่ยนะถ้าสมรักพี่เต๋อบอกโอจุดเดียดคือพวกอาบดักกาพวกอากุมันนี่จะรักพี่จังยืมเบอร์สมัยแต่อาซีจินปิงเนี่ยเคยยังไปเวียดไอ้โป้งไหมไปเวียดไอ้โป้งไหมเคยไปไปยังคือยังจับมือมันเอาเดียดวิ่งเงี้ยตบมุกเงี้ยตะกร้ายยังจับรูปเนี่ยมือมันเอาเดียดใส่ใส่วิ่งไปคลั่งจวนขบวนรบโลกโจตึกขนบักเคยจะด่าแต่มันเนี่ยมิสไงเฮ้ยจำไปเพย์คลังอะอาซีจิปิงเนี่ยกูไปเอาขนมสกจันนะไปเอ็งอังอันนี้ไปเอ็งอังเหมือนแต่สกจันเนี่ยไปเอ็งอังตั้งอาซีจันเนาะใต้ดอกโจหลับฟลิกขังโป้งเคยยังจำไปโจเลยนี่เนี่ยบอกรายไปรูปตามตัดไปกระโดดเกะกะอังกฤษกะหายจีนช่วยบัดแต่เนาะบักอันนี้เพย์เคยบัดเวียเพย์อ่ะเคยยืมรถตู้เพย์ชุบเตี้ยแล้วจะไม่บอกปูนตรงนี้จับดาวชุบชุบทีนี้ชุบให้เงี้ยตะกร้าวเจ้าละอัดมันเคยไม่รู้ป่ะเคยตะมุกติ๊กเคยเงี้ยตะกร้าวเจ้าตะมุกติ๊กตะกร้าวติ๊กกู้ไปเพิกพวกอาปากกาจับไรอย่างนี้พวกอากุมในจับไรนี้กู้วิ่งเอ็งอังบานแต่เวียนะเนื้ออ่อนน้าเจ้แต่เวียใบโวมันติ๊กจ้ะตัวใบไปอ่อนน้าก็เวียเพย์ดอกจุบสก์เพย์ดอกงอแต่ปุ๊บปุ๊บอาสัตกุมนี่ปุ๊บอาจารย์ไรกุมนี่เอาเนี่ยคือเวียประพฤติอกรกรรมเจริญนะมาบนชุมชนคือเวียประพฤติอกรกรรมเจริญนะดอนจังอาสรมาลอกรกรรมเอาเนี่ยเวียดังแทนหนึ่งใบต่อโรบีเป็นหนึ่งใบต่อโรบีเป็นจังเวียเวียเพย์เวียเพย์
อันนี้ชี้ที่หอมวยปรับหุ่นแสนหุ่นแสนนอนไงนี่เป็นออกนายจีนยูรันไตรเต้ก็พยายามดึงขึ้นนี่ตัวใบโกนนั่งมีหนังหน้าก็ได้ปนตาอันนี้ขอแต่หุ่นแสนรวมยุติยังมาดักตรงนี้ก็ได้หุ่นแสนรวมยุติปีหน้าเห็นพนอจะมวยเข้มแต่หุ่นแสนรวมดอชนะปีปอนหกสัปปีหน้าจะพนอจะมวยเข้มไม่ปีปอนหกสัปพนอจะมวยเข้มแบบปีหน้าเห็นพนอจะมวยเข้มหุ่นแสนรวมบางเก่าสัปชนะพนอจะชีวิตจะมวยเข้มพวกนักปราชญ์จุนพวกขับบกขยมจอมพนวดอาชีพขยมประกาศชะตาที่ไหนขยมบัญญัติดอกชนะปีปอนหกสับไปปีปอนหกสับฮุนเซนรูปานเชียงมาร้อยดอกชนะมั้งแต่ขยมยัยแต่ฮุนเซนรูปานเก้าสับพรำชนะบ้านเก้าสับชนะโดยฮุนเซนยัยแต่กันนายเก้าสับชนะบ้านฮุนเซนกันนายเก้าสับชนะมั้ยมีในแต่ฮุนเซนเอาตอนงอไปเก้าสับชนะอายุเก้าสับชนะแต่ขยมจอมพนวดจะมวยเนี่ยขับบกนักปราชญ์จุนนอนไอ้กับบ้านได้บาฮุนแสนรั่วนอนเก่าสับชนะแมนนอนไอ้ถึงมือขยมกับบ้านได้ถึงนอนไอ้ใส่มือขยมป่านได้ขยมยัยฮาร์เลสไหนฮะได้บางคนขยมเห็นนอนฮุนแสนรู้มันยูเต้ฮุนแสนงอไปขยมเมื่อสกปรกฮุนแสนฮุนแสนอะไรนี้มาพุ่งถมสมาตูดสักเยี่ยสักเล็กกะไรมีในไหมเรียงกายหุ่นแสนนี้ปะปุ๊บแสนของล้วนวิ่งงบสเตอร์แต่ออกสักเท่าไหร่ดาวดำนาตีดำนาตีเตะตระเตะตระดาวตรงเพลตีอัตรังเพลตีดาวสไตล์เพลดำนาโกนตีให้หุ่นแสนกระเทิงไหมมันรู้เราโหลดอายุเก่าสักชั่งครับมันหุ่นแสนเกี่ยวกับแท็กเกอร์หนึ่งรู้เราชั่งปีปอนหกสักมาปีปอนหกสักเขียนโป๊กแต่ละแล้วจะสมุยชั่งปีปอนอภัยใบปีปอนอภัยใบยังมีในแต่ปีปอนหกสักโบกหนึ่งสามสับผมเปิดชั้นที่บะโบกสามสับผมเปิดชั้นที่ยาวสามสับผมเปิดชั้นนะมาโบกหนึ่งเจ็ดสับมวยชั้นไหนหุ่นแสนเนี่ยอยู่ระดับไงวิสมาเนี่ยประมาณแล้วโจจัดตีชั้นไหมยืดกันหรือมาร้อยผมเปิดผมใบชั้นมาได้มาร้อยดอกชั้นมาได้ตีชิมร้อยดอกชั้นจังขย่มไม่ใจอ้อยหุ่นสายดอนมาร้อยผมเปิลไม่ชนะรับชนะไม่ได้ขย่มเฮียนพนวลจิ้มมวยในคณะปัจจุบันบ้านในนายจอมพนวลขย่มทายอ้อยหุ่นสายรัวบ้านตะเก้าสับชนะบ้านเก้าสับชนะบ้านนะพนวลได้บ้านนะปีนั้นเฮียนพนวลบุกขย่มอะไรขย่มโยบ้านขย่มโยอายุบ้านหุ่นสายเจ็ดสับมวยชนะนี้มาบุกหนึ่งสามสับผมเปิลชนะไม่ยังขึ้นมามาร้อยผมใบชนะบ้านมาร้อยผมใบชนะหุ่นสายรู้บ้านร้อยใบชนะขย่มอัดยัยดอมร้อยใบชนะไหนหุ่นสายรู้ด้วยขย่มยัยได้อ่อยบ้านแต่อายุเก่าสับชนะโดยหุ่นสายทางการอำนาจเก่าสับชนะมาเลยพวกขย่มดังแต่หุ่นสายเหมือนอายุรู้บ้านอยู่ที่หุ่นสายอำนาจที่ออกซิเจนเปิดได้หุ่นสายเอาอำนาจคือหุ่นสายรู้เหมือนอยู่ที่วิ่งออกซิเจนเปียวิ่งออกซิเจนเปียแม้แต่ตรงนี้ไอ้จอมหุ่นแสนก็ไม่ขยมจอมไอ้หุ่นแสนรู้ได้มาร้อยผมไปชนะโดยหุ่นแสนใหญ่ดำไปเอาเมื่อเนี่ยดักนอนทำไมเก๊ดักนอนอัดออกคนสันตะเพียบเนี่ยดักนอนทำไมอัดออกคนสันตะเพียบเนี่ยดักนอนทำไมอัดออกคนผมเปิลเนี่ยกระตาปฏิกรรมกูเชียร์เก๊ดักนอนเต๋อเวียจุ่มแป๊ะผมนอลเก๊อัดเวียผมพลายปรีเชอร์อัดเวียผมพลายทุนเทียนทอมไอเจียอัดเวียผมพลายยังไงอัดพวกอันนี้เวทบ้าไปเยอะบริวารวิธานตะบพลายรายทุนเตียนตัวมาเจ็ดกับปรีเชอร์ต่างอ่อนนั่งกายพนุ่งลวดสมดลวดตะเลนั่งดำไปอภิปวัตมวยเทียนไปทักกับปรีเชอร์โดยสารมันนึกการเชิญขย่มเนื้อรถนี่รถนอตเท่าไหร่นะโตเจียนกัมพูชีปะเจี๊ยบบริวารดอกเลียนเนี่ยเจียงกัมพูชีดอกของมวยเลียนเนี่ยคนตายเนื้อรถขย่มได้เนื้อเนี่ยจำปีเทียบเนี่ยจำยมกิดเลยเกี่ยวกับดำเชื่อรถโตเจียงมันนึกฉันปนใจตัวกลายหน้ากับปรีเชอร์สุดแต่ปรีเชอร์ให้เกอภิวัตคลายจีนมหาอำนาจเศรษฐกิจพบลูกมหาอำนาจโยธีพบลูกไหมสุดแต่ปรีเชอร์เกอภิวัตรัวเน่าจีมวยชลุเกอภิวัตรัวเน่าจีมวยทอมจีดเน่าแตกยังไหมเปย์คลั่งสายขยมทอดบานหยักไงยึดล้างไปใจหมอตังโป่งรถมาสีขยมจีลานตามเราอะชลุอ้อยตามเราลานบกเปย์คลั่งบกอสัตตัวกี้ผมมีงบตามเราขย่มตาตะบังนักบายนั้ง
ตี้ยดังตัวจึงเมียนตังอาเตี้ยกับเป้าเยอะอาเตี้ยกับปลาเมียนตังปีอากางานซัวกี่รุ่นนั่งชิมวยกี่ตังมนุษย์ตังสัตว์ตังทอมาเชิดบาบอนเชิงเชิดแก่อาเมียนสาวบอกพลายมวยอภิวัตมวยนะให้เมียนมาพูดไปเชื่อปรัชญากับบังพลายไปเชื่อโดยซาไปเชื่อปรัชญากาจันมาเปรียบเทียบรถเชียวไหมไปเชื่อปรัชญากาแพ้คนนี้นักกรรมปุจิผู้แพ้ได้โตเชียงไปเชื่อปรัชญากาเชียงปนได้ตอนนั้นก็ไปเชื่ออะไรขยมส่งโจลตะกอนเมียนแต่มาดองโดยซาขยมใบติ๊กแต่ขยมโจลตัวเรื่องจังมันจังบ้านทะเลเศรษฐกิจดำกบาลโจแต่มาดองปนแต่สี่จินปิ้งนกเชียมเบาไปเชื่อปรัชญากาไอ้ท่าเศรษฐกิจบอกเลยนั่นมันเป็นจังหวะคลั่งคนไทยก็อายเนื้อตุ๊กมันคนไทยยังเลยตั้งทีสามพิฮุนในจังหวัดรอบนึกน้องมูลบักรอบที่กรุงฮ่องกงนึกน้องกรุงฮ่องกงจังหวัดรอบฉันในท้องมาเห็นมีมูลชุมพันเอเวอร์เกรนแต่คือฟลองยี่ท่าตะบานดูลงลบเอเวอร์เกรนนี่คือกลุ่มปงไทยชอบผมนึกว่ากอดดอกอะไรนี้ฉันอันตรายอันนี้มาพี่คนหลับไปไงการปิดแค่ไหนไปใครเสียหายนึกน้องซาบุลบักคงกบคนไหนกระแตซาบุลบักนี่จับมาเทียดเรียกน้ำไหลพี่คนหรือเปล่าเอเบอร์ไรนี่มันเละดอกกระจกดอกไปสับปะรดเดียวจังสับปะรดเดียวจังหนึ่งเสาแต่ดอกไปเดียวจังดอกอันนี้ไปยังเกิดมาต่อตั้งไงที่มาเคยถูกไปเสียหายน้ำไหลทีซาร์บอกพี่คนเอเวอร์ไรน์นะมาเละบอกน้องสอดกันไปประมาณร้อยเก้าสิบยี่สิบลายการพิชนาพี่ปอนด์เอาไปแล้วแบบอุดมบังไลพี่คนกรมคนเอเวอร์ไรน์นะกึ่งเมียนจมูกสอดโดนประมาณลี่สิบลายประมาณลี่สิบลายแบบอุดมแต่แล้วเนื้อสอดไปประมาณร้อยเก้าสิบลายนะประมาณร้อยเก้าสิบยี่สิบลายนะยึดกันรัฐบาลจะเนี้ยมีนักอุตสาหกรรมที่ถมอย่างไรเมื่อตะกี้ซาพิฮุนมวยคือบิดดูดตะไคร้ยังไงตะเลือมูลบักพิฮุนนี้คือบิดดูดรู้ไอ้บ่เอาตุ๊กจิกรมหุ้นบอดกิจการบักบอดจังปีปฏิจังยุทธศาสตร์ในการดอกเข็มกลองใหญ่ใหญ่กินเหม็นดอกกันสองเองขยมวันที่หอแอปพอลมวยแอปพอลมวยเก็ต